శ్రీమద్భాగవతం ప్రథమ స్కందం అధ్యాయం 11 శ్లోక 16, 17. ఆశ నీళ్ళు అయినాయా తాగడం? గ్లాస్ ఏది? హరే కృష్ణమ్మ, అందరు మ్యూట్ లోకి వెళ్ళిపోండి అమ్మా. హరే కృష్ణ. నిశమ్య ప్రేష్టం ఆయాంతం నిశమ్య ప్రేష్టం ఆయాంతం ఆయాంతం వసుదేవో మహామనాః వసుదేవో మహామనాః అక్రూరశ్చ ఉగ్రసేనశ్చ రామశ్చ అద్భుత విక్రమః ప్రద్యుమ్నశ్చారుదేష్ణశ్చ సాంబో జాంబవతీ సుతః ప్రహర్ష వేగోచ్ఛసిత శయనాసన భోజనాః నిశమ్య వినినంతనే ప్రేష్టం ప్రియతముడు ఆయాంతం అరుదెంచినాడిని వసుదేవః వసుదేవుడు శ్రీకృష్ణుని జనకుడు మహామనాః మహాత్ముడైన క్రూరః అక్రూరుడు చ మరియు ఉగ్రసేనః ఉగ్రసేనుడు చ మరియు రామః బలరాముడు శ్రీకృష్ణుని జ్యేష్ఠ సోదరుడు చ మరియు అద్భుత మానవాతీత విక్రమః విక్రమము ప్రద్యుమ్నః ప్రద్యుమ్నుడు చారుదేష్ణః చారుదేష్ణుడు చ మరియు సాంబః సాంబుడు జాంబవతీ సుతః జాంబవతి తనయుడైన ప్రహర్ష వేగ ఆనందాతి రేఖముతో ఉచ్ఛసిత ప్రభావితులై శయన నిద్రను ఆసన కూర్చుండుటను భోజనాః భోజనమును
తమ ప్రియతముడైన శ్రీకృష్ణుడు ద్వారకాధామునకు అరుదించినాడిని వినినంతనే వసుదేవుడు, అక్రూరుడు, ఉగ్రసేనుడు, మానవాతీతమైన శక్తిమంతుడగు బలరాముడు, ప్రద్యుమ్నుడు, చారుదేష్ణుడు, జాంబవతి తనయుడైన సాంబుడు మున్నగువారు ఆనందాతిరేకముతో శయనాసన భోజనాలను విడిచిపెట్టిరి. తమ ప్రియతముడైన శ్రీకృష్ణుడు ద్వారకాధామునకు అరుదించిన వాడిని వినినంతనే వసుదేవుడు, అక్రూరుడు, ఉగ్రసేనుడు, మానవాతీతమైన శక్తిమంతుడగు బలరాముడు, ప్రద్యుమ్నుడు, చారుదేష్ణుడు, జాంబవతి తనయుడైన సాంబుడు మున్నగువారు ఆనందాతిరేకముతో శయనాసన భోజనాదులను విడిచిపెట్టిరి. సో పెద్ద భాష్యం ఉంది, అందరూ ఒక్కొక్కటి పరిచయాలు ఉంది అంతే, ఎవరు వీళ్ళని ఒక బ్రీఫ్ గా. సో ఒక్కొక్కటి చదవచ్చు అనుకుంటాను. వసుదేవుడు ఎవరు చదువుతారు? వసుదేవుడి గురించి ఓకే, విజయంతి మాతాజీ మీరు చదవండి, వసుదేవుడి గురించి చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భాష్యం. వసుదేవుడు శురసేనుని తనయుడు. దేవకీదేవి భర్త అయిన అతడు శ్రీకృష్ణుని జనకుడు. అతడు కుంతీదేవికి సోదరుడు మరియు సుభద్రకు జనకుడు. సుభద్రకు తన మేనభావ అయిన అర్జునునితో వివాహము జరిగెను. అటువంటి ఆచారము నేటికి భారతదేశపు కొన్ని ప్రాంతముల యందు వాడుకలో నున్నది. ఉగ్రసేనుని ఆస్థానమున మంత్రిగా నెలకొల్పబడిన వసుదేవుడు తదుపరి ఉగ్రసేనుని సోదరుడైన దేవకుని ఎనమండుగురు పుత్రులను వివాహమాడెను. వారిలో దేవకీదేవి ఒక్కతే. కంసుడు అతని భావమడిగి దేవకీదేవి యొక్క తనయుని కంసునికి అప్పగించవలెననడి పరస్పర ఒప్పందముననుసరించి వసుదేవుడు స్వచ్ఛందముగా కంసుని చే కారాగార శిక్షను అనుభవించింది. కానీ శ్రీకృష్ణుని సంకల్పముచే ఆ ఒడంబడిక విఫలమయ్యేది. పాండవుల మీనమామగా అతడు వారి శుద్ధి సంస్కార కార్యములలో చురుకైన పాత్రను స్వీకరించాడు. కశ్యపుడును పురోహితుని అతడు శృతశృంగి పర్వతమునకు పంపగా ఆ ద్విజుడు తత్కార్యములను నిర్వర్తించెను. శ్రీకృష్ణుడు కంసుని కారాగృహమున అవతరించినప్పుడు వసుదేవుడు ఆ దేవదేవుని గోకులమున వసించు నందమహారాజు ఇంటికి చేర్చెను. వసుదేవుని నిర్యాణమునకు పూర్వమే శ్రీకృష్ణుడు బలరాముని కూడి అంతర్ధానము చెందెను. వసుదేవుని ప్రభుజీ స్క్రోల్ చేయాలి ప్రభుజీ. వసుదేవుని నిర్ణయము పిమ్మట అతని మేనల్లుడైన అర్జునుడే దహన సంస్కార కార్యమును గావించెను. అక్రూరుడు వృష్టి వంశమునకు సేనానాయకుడే గాక శ్రీకృష్ణునికి పరమ భక్తుడై ఉండెను. కీర్తనమనడి ఏకైక విధానము ద్వారా అక్రూరుడు శ్రీకృష్ణుని భక్తియుత సేవయందు పూర్వత్వమును సాధించెను. ఆహుకుని తనయ అయిన సూతని అతని భార్య. శ్రీకృష్ణుని సంకల్పముచే అర్జునుడు సుభద్రను బలవంతముగా హరించుకుపోయిన సమయమున అక్రూరుడు అతనిని సమర్థించెను. విజయవంతమైన సుభద్రాహరణము పిమ్మట శ్రీకృష్ణుడు అక్రూరు నిరువురును అర్జునుని గాంచి వెడలిరి. ఈ సంఘటన పిమ్మట ఇరువురును అర్జునునకు
కట్నములను సమర్పించిరి. సుభద్ర తనయుడైన అభిమన్యుడు ఉత్తరను పరీక్ష మహారాజు జనని వివాహమాడినప్పుడు అక్రూరుడు అచ్చట ఉపస్థితుడై ఉండెను. అక్రూరిని మామగారైన ఆహుకుడు అక్రూరినితో సరియైన సంబంధమును కలిగి ఉండెను. అయినప్పటికీ ఇరువురును కృష్ణ భక్తులుగా నుండిరి. ఇంకొక చదవండి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ఎవరు చదువుతారు నెక్స్ట్? ఉగ్రసేనుడు. చంద్రావతి మాతాజీ చదువుతారా? ప్రభుజీ చదువుతాను ప్రభుజీ. చదవండి. మరణానంతరం అతనికి ముక్తి లభించెను. దాని తర్వాత ప్రభుజీ ఈ ఉగ్రసేనుడు ఉగ్రసేనుడు వృష్ణి వంశపు శక్తిమంతులైన రాజులలో ఒకడు మరియు కుంతిభోజుని బంధువు. అతని వేరొక నామము ఆహూకుడు. వసుదేవుడు అతని మంత్రి మరియు శక్తిశాలి అయిన కంసుడు అతని తనయుడు. కంసుడు తన తండ్రి అయిన ఉగ్రసేనుని బందీ చేసి మధురకు రాజయ్యను. కానీ శ్రీకృష్ణుడు అతని సోదరుడైన బలరాముని కరుణచే కంసుడు నిహతుడై ఉగ్రసేనుడు తిరిగి రాజ్యాభిషిక్తుడయ్యను. శాలుడు ద్వారకా నగరముపై దండెత్తినప్పుడు ఉగ్రసేనుడు వీరోచితముగా పోరాడి శత్రువును తిప్పికొట్టెను. అతడు శ్రీకృష్ణుని దివ్యత్వమును గూర్చి నారదుని ప్రశ్నించెను. యదువంశం నశింపనున్నప్పుడు సాంబుని గర్భము నుండి ఉద్భవించిన ఇనుప ముసలము అతని ఎదుటకు కొనిరాబడెను. అంతటా అతడు దానిని ముక్కలు చేసి అరగదీసి ద్వారక చెంతనున్న సముద్ర జలములో కల్పించెను. అటు పిమ్మట ద్వారకా నగరమున మరియు రాజ్యమున మద్యపానమును సంపూర్ణముగా నిషేధించెను. మరణానంతరము అతనికి ముక్తి లభించెను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. బలరాముడు ఇంకా కంటిన్యూ చేయమంటారా? చదవండి. బలరాముడు వసుదేవుని దివ్యతనుడైన ఇతడు రోహిణి ద్వారా జన్మించెను. బలరాముడు రోహిణి నందను నిగమ రోహిణి ప్రియసుతుడుగా ప్రసిద్ధికెక్కినాడు. కంసునితో పరస్పర ఒప్పంద కారణముగా వసుదేవుడు ఖైదును అంగీకరించినప్పుడు జనని అయిన రోహిణితో సహా బలరాముడు నందమహారాజుకు అప్పగింపబడెను. అనగా నందమహారాజు శ్రీకృష్ణునితో సహా బలరామునికి కూడా పోషకపిత అయ్యెను. సవతి సోదరులైనను బలరామకృష్ణులు చిన్ననాటి నుండి సన్నిహిత సాహచర్యమును కలిగి ఉండిరి. దేవదేవుని ప్రధాన విస్తృతాంశమైన కారణమున అతడు శ్రీకృష్ణునితో సమాన శక్తి సంపన్నుడై ఉన్నాడు. విష్ణు తత్వముల కోవకు చెందిన అతడు శ్రీకృష్ణుని గూడి ద్రౌపదీ స్వయంవరమున కేగియుండెను. కృష్ణుడు ఏర్పరిచిన పథకము ప్రకారము అర్జునుడు సుభద్రను హరించినప్పుడు బలరాముడు అర్జుని ఎడ కుపితుడై వెంటనే అతనిని సంహరింపదలచెను. కానీ శ్రీకృష్ణుడు తన ప్రియ సఖుని కొరకై బలదేవుని పాదములపై పడి క్రోధము చెందకుంటున్నట్లుగా ఒప్పించెను. అంతట బలదేవుడు సంతృప్తి చెందెను. అదే విధముగా అతడు మరి ఒక మారు కౌరవులపై క్రోధము బూని వారి నగరమును యమునా నదిలో ముంచివేయ తలచెను. కానీ కౌరవులు అతని పాదపద్మములకు శరణుజొచ్చి ముదమును కూర్చిరి. కృష్ణుని జన్మమునకు పూర్వము జన్మించిన బలరాముడు దేవకీదేవి యొక్క సప్తమ సంతానం. కానీ కంసుని తీవ్ర క్రోధమును తప్పించుకొంటకు దేవదేవుని సంకల్పముచే అతడు రోహిణి గర్భమునకు మార్చబడెను. కనుకనే అతని మరి ఒక నామము సంకర్షణుడు. సంకర్షణుడు కూడా బలదేవుని ప్రధాన అంశయ్యై ఉన్నాడు. శ్రీకృష్ణునితో సమానముగా శక్తిమంతుడును భక్తులకు ఆధ్యాత్మిక బలమును చేకూర్చువాడును అయిన కారణమున అతడు బలదేవుడని పేరు నొందెను. బలదేవుని అనుగ్రహము లేనిదే ఎవ్వరును దేవదేవుని ఎరుగజాలరని వేదములు కూడా తెలుపుచున్నవి. ఇచ్చట బలమనగా ఆధ్యాత్మిక బలమే కాని దేహ బలము కాదు. కొందరు అజ్ఞానులు బలమును దేహ బలముగా వ్యాఖ్యానించుచుందురు. కానీ దేహ బలముచే ఎవ్వరును ఆధ్యాత్మిక అనుభూతిని బడయజాలరు. దేహ బలము భౌతిక దేహ అంతముతో పరిసమాప్తి చెందుచుండగా ఆధ్యాత్మిక బలము వేరొక జన్మకు ఆత్మను అనుసరించు. కనుక బలదేవుని వలన సంప్రాప్తమయ్యేడి బలము ఎన్నడూను వృధా కాదు. ఈ విధముగా ఆధ్యాత్మిక శక్తి నిత్యమగుట వలన బలదేవుడు అందరికీ ఆది ఆధ్యాత్మిక గురువై ఉన్నాడు. ప్రభుజీ వేరే ప్రభుజీ. ఓకే, చదవండి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సాందీపముని శిష్యునిగా బలదేవుడు శ్రీకృష్ణునితోటి విద్యార్థి అయి ఉన్నాడు. బాల్యమున కృష్ణున గూడి అతడు పలువురు దానవుల సహరించను. ముఖ్యముగా తాళవనమున అతడు ధేనుకాసురుని వధించెను. కురుక్షేత్ర రణ విషయమున అతడు తటస్థ వైఖరిని స్వీకరించి
యుద్ధము సంభవింపకుండానట్లుగా సాయశక్తులా యత్నించెను. దుర్యోధనుని ఎడ కొంత అనురాగమును కలిగి ఉన్నను అతడు తటస్థునిగా వర్తించెను. భీముడు దుర్యోధనుల నడుమ గదాయుద్ధము జరిగినప్పుడు బలదేవుడు అచ్చట ఉపస్థితుడై ఉండెను. భీముడు దుర్యోధనుని ఉరుములపై నడుముకు క్రింద భాగమున కొట్టినప్పుడు బలదేవుడు అతని ఎడ మిగుల క్రోధుడై జరిగిన అన్యాయ కార్యక్రమానికి ప్రతీకారము చేయ సంకల్పించను. ఆ సమయం మన శ్రీకృష్ణుడే బలరాముని క్రోధము నుండి భీముని రక్షించాను. కానీ భీముని ఎడ అసహ్యముతో అతడు నుండి వెంటనే వెడలిపోయాను. ఆ విధముగా బలదేవుడు నిష్క్రమించినంతనే దుర్యోధనుడు ప్రాణములను వదలను. మేనమామ అయిన కారణమున అతడే అభిమన్యుని అర్జునుని తనయుడు దహన శాస్త్రములను గావించను. దుఃఖమునందు మునిగిన కారణమున పాండవులలో ఎవరికిని ఆ కార్యమును వనరించుట సాధ్యము కాకుండాను. అంత్యమున అతడు ఒక పెద్ద తెల్లని సర్పమును నోటి ద్వారా సృష్టించి ఈ జగము నుండి నిష్క్రమించను. ఆ విధముగా సర్పరూపమున శేషనాగునిచే బలదేవుడు గొని పోబడెను. 18 కామదేవుని అవతారము. మరికొందరి అభిప్రాయము ప్రకారము అతడు సనత్కుమారుని అవతారము. అతడు దేవదేవుడైన శ్రీకృష్ణుడు, పట్టపురాణి అయిన రుక్మిణి లక్ష్మీదేవి యొక్క సంతానము. అర్జునుడు సుభద్రను వివాహమాడినప్పుడు అతనిని అభినందించుటకు వెడలిన వారిలో ప్రద్యుమ్నుడు కూడా ఉండెను. సాల్వునితో యుద్ధం ఆచరించిన సేనాపతులతో అతడొక్కడు సాల్వునితో యుద్ధమును ఆచరించు సమయమున అతడు మూర్ఛితుడు కాగా రథసారథి అతని యుద్ధరంగము నుండి శిబిరమునకు చేర్చను. ఈ చర్యకు మిగుల వగచిన పద్మనుడు సారథిని నిందించను. ఏదైనాను తిరిగి అతడు సాల్వునితో పోరి విజయం సాధించను. పలుదేవతలను గూర్చి అతడు నారదుని ద్వారా శ్రవణము చేశాను. శ్రీకృష్ణుని చతుర్వ్యాహములో అతడు 3వ వాడు. అతడు తన తండ్రి అయిన కృష్ణుని ద్వారా బ్రాహ్మణుల మహిమను శ్రవణము చేశాను. యదువంశీయుల నడుమ సంభవించిన యుద్ధమునందు అతడు వృష్ణవంశీయ రాజులలో ఒకడైన భోజని చేతిలో మరణించను. మరణానంతరం అతడు తన ఆది స్థితిలో ప్రతిష్ఠితుడయ్యను. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ వేరే వాళ్ళు నేస్తారా? ఇంకెవరు చదువుతారా ప్రభుజీ? ఇంకెవరు చదువుతారా? చదవండి మాతాజీ. హరే కృష్ణ. నేను తీసుకో. సాంబుడు యదువంశ వీరులలో ఒకడైన సాంబుడు జాంబవతి ద్వారా చారుదేశనావుడు కూడా ఉన్నారు మాతాజీ. చారుదేష్ణుడు రుక్మిణి కృష్ణుల యొక్క తనయుడు చారుదేష్ణుడు. ద్రౌపదీ స్వయంవరమున అతడు ఉపస్థితుడై ఉండెను. తన తండ్రి సోదరుల వలె అతడును గొప్ప యోధుడు. అతడు భక్తునితో పోరు సలిపి వివిధ ప్రభుది ఏంటితో ప్రభుది నిధకునితోనా ప్రభుజీ నిధకునితో పోరు సలిపి దుఃఖమును అతనిని సంహరించెను. సాంబుడు యదువంశ వీరులలో ఒకడైన సాంబుడు జాంబవతి ద్వారా శ్రీకృష్ణునికి పుత్రుడయ్యను. అర్జునుని ద్వారా విలువిద్యను నేర్చిన సాంబుడు ధర్మరాజు కాలమున రాజ్యసభలో సభ్యునిగా ఉండెను. ధర్మరాజు నిర్వహించిన రాజసూయ యాగమున సమయమున అతడు ఉపస్థితుడై ఉండెను. ప్రభాస యజ్ఞ సమయమున వృష్ణి వంశస్థులందరూ కలిసినప్పుడు సాంబుని మహిమాన్విత కార్యములు సాత్యకిచే బలదేవుని ఎదుట వర్ణించబడెను. యుధిష్ఠరుడు అశ్వమేధ యాగం కావించిన సమయమున అతడును తన తండ్రి అయిన శ్రీకృష్ణుతో కలిసి అచట నుండెను. గర్భిణి అయిన స్త్రీగా అతడు సోదరులచే వేషము వేయబడి కొందరు ఋషుల ఎదుట నిలబడెను. అంతటా సాంబుడు హాస్యంగా తాను దేనికి జన్మ వసగనున్నానని ఆ ఋషులను ప్రశ్నించెను. యదువంశమునందు బాంధవ యుద్ధమునకు కారణముగా ముసలమును కలగవలెనను వారు సమాధానమసిరి. మరుసటి దినం ఉదయమున సాంబుని నుండి ఒక పెద్ద ఇనుప ముసలము ఉద్భవించను. అది తగిన చర్య కొరకే ఉగ్రసేనునికి అప్పగింపబడెను. అటు పిమ్మట భవిష్యత్తుగా పలకబడిన బాంధవ యుద్ధము సంభవించి సాంబుడు అందు మరణించను. ఈ విధముగా శ్రీకృష్ణుని తనయులందరూ శయనము, ఆసనము, భోజనములతో సహా తమ కార్యములన్నింటినీ పక్కకు పెట్టి తమ ప్రాసాదములను వీడి ఘనుడైన
జనకుని చెంతకు వేగముగా చనిరి. ప్రభుజీ అయిపోయిందా ప్రభుజీ? మాతాజీ ఇంకొకటి చూద్దాం. ప్రభుజీ. వారణేంద్రం పురస్కృత్య వారణేంద్రం పురస్కృత్య బ్రాహ్మణై ససుమంగళై బ్రాహ్మణై ససుమంగళై శంఖతుర్య నినాదేన బ్రహ్మఘోషేణ చాద్రితాః బ్రహ్మఘోషేణ చాద్రితాః ప్రత్యుజ్జగ్మురథైర్హృష్టాః ప్రత్యుజ్జగ్మురథైర్హృష్టాః ప్రణయాగత సాధ్వసాః ప్రణయాగత సాధ్యాః వారణ ఇంద్రం వారణ ఇంద్రం మంగళ కార్యార్థమైన గజములు మంగళకార్యార్థమైన గజములు పురస్కృత్య ముందు నిడుకొని పురస్కృత్య ముందు నిడుకొని బ్రాహ్మణై బ్రాహ్మణులచే బ్రాహ్మణై బ్రాహ్మణులచే తను మంగళై సర్వశుభ చిహ్నములతో ససుమంగళై ససుమంగళై సర్వశుభ చిహ్నములతో శంఖములు శంఖములు తూర్యములు తూర్యములు నినాదేన మ్రోగింపబడుచు నినాదేన మ్రోగింపబడుచు బ్రహ్మఘోషేణ వేదఘోషచే బ్రహ్మఘోషేణ వేదఘోషచే చ మరియు మరియు అద్రుతాః కీర్తించిరి ఆదృతాః కీర్తించిరి ప్రతి వైపునకు ప్రతి వైపునకు ఉజ్జగ్ముహు ఉజ్జగ్ముహు వేగముగా చనిరి వేగముగా చనిరి రథములందు రథములందు హృష్టాః ఆనందముతో హృష్టాః ఆనందముతో ప్రణయాగత అనురాగపూర్ణముగు ప్రణయాగత అనురాగపూర్ణమగు ఆద్వసాః వందనములు వాధ్వసాః వందనములు పుష్పములను కొనిన బ్రాహ్మణులను గూడి వారందరూ రథములపై శ్రీకృష్ణుని చెంతకు వేగముగా చనిరి. శుభ చిహ్నములైన గజములు వారి ముందర నడిచినవి. శంఖ తూర్యములు మ్రోగింపబడచండగా వేదమంత్రములను పలుకుబడెను. ఆ విధముగా వారందరూ ప్రణయాగతమైన వందనముల నర్పించిరి. పుష్పములను పెట్టుకొనిన బ్రాహ్మణులను గూడి బ్రాహ్మణులను కూడి వారందరూ రథములపై శ్రీకృష్ణుని చెందకు వారందరూ రథములపై శ్రీకృష్ణుని చెంతకు వేగముగా చనిరి. వేగముగా చనిరి. శుభ చిహ్నములైన గజములు వారి ముందర నడిచినవి. శుభ చిహ్నములైన గజములు వారి ముందర నడిచినవి. శంఖ తూర్యములు మ్రోగింపబడుచుండగా వేద మంత్రములు పలుకబడెను. వేదమంత్రములు పలుకబడిన ఆ విధముగా వారందరూ ప్రణయాగతమైన వందనములను అర్పించిరి. ఇంకెవరు చదువుతారు? ఇది చిన్న భాష్యం. ప్రభుజీ చదవమంటారా? చదవండి మాతాజీ, చదవండి. భాష్యము. ఒక మహనీయుడైన వ్యక్తిని వేద పద్ధతులు ఆహ్వానించే కార్యము ఆహ్వానించబడే వ్యక్తి ఎడ అనురాగపూర్ణమును గౌరవనీయమును ఒక వాతావరణం కలిగింపజేయును. అటువంటి ఆహ్వాన కార్యక్రమము యొక్క మంగళకర వాతావరణము శంఖములు, పుష్పములు, ధూపము, అలంకృత గజములు, వేదఘోష చేయ యోగ్యులైన బ్రాహ్మణుల వంటి ఏర్పాట్లపై ఆధారపడి ఉండును. అటువంటి స్వాగత కార్యక్రమం నందు ఆహ్వానితుడు ఇరువురును శ్రద్ధాపూర్ణులై ఉండవలను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే,
హరే రామ హరే రామ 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 హరే హరే. సో ఇప్పుడు యదువీరులు అందరూ అంత ముఖ్య వ్యక్తులు, వాళ్ళ గురించి ఇక్కడ చెప్తున్నారు. సో ప్రభుపాదులు వాళ్ళ గురించి ఒక పరిచయం, మాకు ఒక ఇంట్రడక్షన్ అని వాళ్ళని తిరస్మరించుతున్నారు వాళ్ళ గురించి. సో మొదటగా ఇక్కడ వసుదేవ శ్రీకృష్ణుడ తండ్రి. సో వసుదేవ వాళ్ళ గురించి చెప్పేది వాళ్ళు ఎలా ధర్మరాజ యుధిష్ఠిరుడు ఉన్నారు, వాళ్ళు ధర్మ ప్రతీకంగా, ధర్మ అనుసారంగా ప్రతి ఒక్కటి. సో అలాగే వసుదేవుడు కూడా. సో వాళ్ళ ఒక ధర్మనిష్ట దాన్ని గూర్చే వీళ్ళు కంసుడు కూడా ఆ రోజు ఎప్పుడు ఆకాశవాణి పలుకునప్పుడు దేవకి తన 8వ తనయుడైన మీకు కారణమవుతుంది మీ మరణానికి, మీ అంత్యంకి అని వినిందే. సో వాళ్ళు చెప్పారు, లేదు వసుదేవుడు చెప్పినాక నేను 8వ తనయ ఇస్తానని చెప్పినాక వాళ్ళ మాటకి కంసుడు విడిచేసి, అంటే వాళ్ళ అంతా ఒక మాట, ఒక సత్యం అనేది వసుదేవ. సో వాళ్ళ గురించి. తర్వాత అక్రూరుడు కృష్ణుడు అంకల్లే, వాళ్ళు కూడా వాళ్ళ యదువంశంలో. సో కంసుడు కూడా వాళ్ళని పంపుతారు. యాక్చువల్ చెప్తారు, అక్రూరుడు ఎలా అయినా కృష్ణుని చూసే ఒక అవకాశం దొరుకుతుంది అని వాళ్ళు వెళ్ళారు. లేకుంటే కంసుడు ప్రతినిధిగా వాళ్ళే వెళ్తారు, కృష్ణుని తీసుకొని వచ్చి. తెలుసు వాళ్ళకి శ్రీకృష్ణుడు దేవాది దేవుడు, సో ఏమి అవ్వదు భగవంతునికి అని. సో వాళ్ళు మథురాయించి బృందావనంకి వెళ్తారు కృష్ణుని ఆహ్వానించేదానికి. ఆ మల ఏమిది కుస్తీ, అదేమిది రెజ్లింగ్ మ్యాచ్ దీనికి, సో దానికి ఆహ్వానించేదానికి. సో అప్పుడు చెప్తారు, అక్రూరుడు సంపూర్ణంగా భగవంతుడ స్మరణంలోనే వాడు ఫుల్ ప్రయాణము కృష్ణుడ గురించి ఆలోచిస్తా వెళ్తారు. ఆమెక ఆ ప్రాంత్యము ప్రవేశించిందే బృందావనం. సో శ్రీకృష్ణుడు బృందావనంలో ఇంకా బాలగోపాల. సో వాళ్ళు ఆ బృందావన ధామాన్ని మొదటగా వాళ్ళు నమస్కరించుతారని చెప్తారు. సో ఇది చెప్తారు. ఆ రకంగా మనం తీర్థాలు భగవంతుడ గొప్ప క్షేత్రాలు ఉన్నాయి. సో అక్కడికి వెళ్ళేటప్పుడు ఆ అక్రూరుని అనుసరించి మనము భగవంతుడ స్మరణ చాలా తీవ్రంగా చేయాలి. తర్వాత ఆ ప్రదేశాలు వెళ్ళిన తక్షణమే మనం కూడా ఆ ప్రదేశంకి మనము నమస్కరించాలి. సో అక్రూరుడు చూస్తారు శ్రీకృష్ణుడు అంతా పాద పద్మాలంతా గుర్తులు ఉన్నాయి, అంతా మార్క్స్ ఉన్నాయి భూమిలో. సో ఇమీడియట్లీ వాళ్ళు నమస్కరిస్తారు. సో ఇంకా భగవంతుడిని చూసినాక వాళ్ళు ప్రార్థనలు వాళ్ళు అర్పించేది, దివ్య ప్రార్థనలు చెప్తారు. ఆ దివ్య ప్రార్థన పలుకులు అది చెప్పిందే వాళ్ళు సంపూర్ణ వాళ్ళ పరిపూర్ణత్వం అయింది వాళ్ళ జీవనం. సో దానికి చెప్తారు, ఈ నవవిధ భక్తిలో ఆ ప్రార్థనల పరిపూర్ణత్వం పొందే వ్యక్తి అక్రూరుడు అని చెప్తారు. సో అది కూడా ఇక్కడ చెప్తున్నారు, అక్రూర. ఆమెకా కృష్ణ సేనాధిపతి చెప్తుండేది వాళ్ళు, ఈ యదు సేనంకి సేనాధిపతి చెప్తున్నారు. అక్రూర ఉగ్రసేన కృష్ణుడ గ్రాండ్ ఫాదర్. సో గ్రాండ్ ఫాదర్ అంటే కంసుడ తండ్రి. అటంతా యదు రాజా వాళ్ళే ఉండేది. సో కంసుడు వాళ్ళని ఎలా ఔరంగజేబు ఇచ్చేస్తారు, షాజాన్ తీసారు, అలానే వాళ్ళు తీసి వాళ్ళు తీసుకునేది కంసుడు. తర్వాత కంసుడు సంహారం అయినాక మరలా శ్రీకృష్ణుడు ఉగ్రసేనుడికి మహారాజుగా స్థాపించేది. సో ఉగ్రసేన. సో అటు మానవాతీతమైన శక్తిమంతుడు బలరామ. సో సాక్షాత్ భగవంతుడే శ్రీకృష్ణుడ మొదట విస్తరణ చెప్తారు. అంతా సేమ్ భగవంతుడు శ్రీకృష్ణ బలరామ, ఓన్లీ కలర్ డిఫరెంట్. శ్రీకృష్ణ మేఘశ్యామ, బలరాముడు వైట్ కలర్. భగవంతుడి కలర్ డిఫరెంట్, అంతే, ఏమీ లేదు, సేమ్. రెండు భగవంతుడి 2 చేతుల రూపాలే. భగవంతుడు నారాయణ రూపాలు ఉన్నాయి, అయితే కృష్ణ బలరామ రెండు చేతుల రూపాలు, మూల రూపాలు. బలరామ సో బలం అనేది వాళ్ళ నుండినే ఆధ్యాత్మికంగా మనకి బలం దొరికేది మనకి. సో నాయం ఆత్మ బలహీనేన లభ్య అని చెప్పే మాట ఉపనిషత్తుల్లో. సో మన
ఆధ్యాత్మిక పురోగతి అనేది మనం భగవద్ధామం చేరేది ఇది ఎలా సాధ్యమవుతుంది అంటే బలం కావాలి అని చెప్పారు. నాయం ఆత్మ బలం. సో ఎవరో ఒక వీళ్ళు ఆ బలం అంటే మన దేహ బలము అని కమెంటేషన్. సో దానికోసం ఆచార్యులు దాని గురించి మరలా చెప్తుండే ఇక్కడ. అది దేహ బలం కాదు. దేహ బలం మనం ఎక్సర్సైజ్ చేసి జిమ్నాషియంకి వెళ్ళి ఇది ఈ రకంగా బలం పొందేది కాదు. సో అది కాదు బలం అంటే. సో వాళ్ళు చెప్పారు లేదు మీరు కొంత ఫుట్బాల్ ఆడాలి, మీరు ఇంకోటి. వాళ్ళు ఒక ఆధ్యాత్మికవాది. సో ఈ రకంగా మీరు దేహ పోషణ పెట్టుకోనాలి లేదు, అది అక్కర్లే. అది బలం అంటే ఆధ్యాత్మిక బలం. ఆధ్యాత్మిక బలం అంటే ఎలా దొరుకుతుంది? అది యస్య ప్రసాదాత్ భగవత్ ప్రసాదు యస్య ప్రసాదాత్ నగతి కుతోపి ధ్యాయన్ స్తువం స్తస్య యశస్ సంధ్య వందే గురోశ్రీ చరణారవిందం. సో ఆ అనుగ్రహము అది గురువు నుంచి దొరుకుతుంది. అది ఆ బలం అనేది ఆ గురువు నుంచి ఎలా దొరుకుతుంది? ఆ గురు ఆది గురు మూల గురు యాక్చువల్లీ బలరాముడే మొదట గురువు అని చెప్తారు. మనకి భగవంతుడు ఆశ్రయం ఇచ్చేదానికి బలరాముడే. వాళ్ళు ఎప్పుడు కూడా సపోర్ట్. అది ప్రతి ఒక్కటి కృష్ణుడి సేవ చేసేదానికి ఆ బలరాముడే విస్తరించి ప్రతి ఒక్కటి వ్యవస్థ చేసేది ఆధ్యాత్మికంగా భౌతికంగా ప్రతి ఒక్కటి అంటే కృష్ణ మొదట విస్తరణ బలరామ, తర్వాత అన్ని విస్తరణలు బలరాముడ విస్తరణ. వాసుదేవ సంకర్షణ ప్రద్యుమ్న అనిరుద్ధ అన్ని మహావిష్ణు ఏది అస్తిత్వంలో ఉంది అన్ని కూడా బలరాముడ విస్తరణ. అది కృష్ణుడ సేవ చేసేదాన్ని. సో ఆధ్యాత్మికంగా మనకి బలము దొరికేదానికి కూడా వాళ్ళే కారణం. సో బలరామ ఆది గురు మూల గురు బలరామ. సో గురు అనేది బలరాముడ ప్రతినిధి అనే చెప్తున్నారు. సో వాళ్ళు గురించి కూడా ఇక్కడ కొంత వివరణలు. ఒకసారి అనిపిస్తుంది బలరాముడు కృష్ణుడు విరోధంగా చేస్తున్నారని. లేదు. సో ఇంకా కృష్ణుడు ఒక ఆనందాన్ని వాళ్ళు ఎక్కువ చేసేదానికి భగవంతుడా ఇది అంతే రూపం. ఎప్పుడు కూడా బలరాముడు కృష్ణుడిని రక్షించేదా ఇదే దీంట్లో ఆ ఒక భావంలో ఉంటారు. కృష్ణుడి సేవ భావంలో వాళ్ళ నుంచి స్టార్ట్ అవుతుంది కృష్ణుడ సేవ బలరాము. నెక్స్ట్ ప్రద్యుమ్న ఇక్కడ చెప్తుండేది కృష్ణ రుక్మిణీదేవి లక్ష్మి మహాలక్ష్మి. సో వాళ్ళ తనయ ప్రద్యుమ్న. సో ఒకటి కామదేవ అని వెనకాలి వాళ్ళ ఒక ఇదై ఉంటుంది ఒక దేవత. సో వాళ్ళు అవతరించి వచ్చేది ప్రద్యుమ్న అని. ఇంకా ఆధ్యాత్మికంగా కూడా బలరాముడు ఒక విస్తరణ అని చెప్పేది ఉంది. సో అది కూడా వాళ్ళు పాయింట్ చెప్తున్నారు. ఎనీవే చారుదేష్ణ అంటే వాళ్ళు కూడా ఇంకొక రుక్మిణి కృష్ణ తనయుడు అని చెప్తున్నారు. మళ్ళీ సాంబ అంటే తల్లి దగ్గర ఎప్పుడూ ఉండేది. అంబ అంటే అమ్మ. సో తల్లి దగ్గరే ఉంది. దానికి పేరు సాంబ అనే వాళ్ళని పెట్టారు. వాటికి జాంబవతి తనయుడే సాంబ. సో ప్రతి ఒక్కరు ఇక్కడ చెప్తుండేది వాళ్ళు ఎంతెంతో మగ్నమై ఉండొచ్చు ఏదేదో కార్యాలు, శయన ఆసన భోజన. సో మనం ఎవరైనా శయన చేస్తుంటే మనకి ఇక్కడ కాల్ వస్తే చూస్తాం, మరలా సౌండ్ అవుతుంది, ఓకే మరలా అయ్యో ఇంకా నెక్స్ట్ ఇంకొంత టైం కానీ మేము చేస్తాం మనం ఒక్కొక్క చాలా సమయం. సో శయన ఆసన. సో అయితే వీళ్ళంతా అలాగలేదు, ఎప్పుడు కూడా చాలా దీనిగా ఏం చెప్పేది యాక్టివ్గా ఉంటారు. పర్టికులర్లీ భగవంతుడు శ్రీకృష్ణుడు వచ్చారు అంటే ఇమీడియట్లీ వాళ్ళు ఏదేది చేస్తున్నారో అంతా అక్కడే విడిచేస్తారు. వాళ్ళు శయన ఆసన దేహ మన ఏమేమి మనకి ఇది కావాలి మనకి యాక్టివిటీస్ బాడీలో యాక్టివిటీస్. సో అంతా కూడా త్వరనే విడిచి వాళ్ళు భోజన కూడా ఆహారం తీసుకుంటున్నారు. ఇంకొంత ఫినిష్ చేస్తాం తర్వాత వెళ్తాం అనేది అంతా కూడా అక్కడే విడిచి హాఫ్ ప్లేటో క్వార్టర్ ప్లేటో ఎంతో అక్కడే విడిచి వాళ్ళంతా వెళ్ళారు. సో మేము వినేది గోపికలు కూడా కృష్ణుడు ఆ రాస నృత్యం వాళ్ళు చేసేటప్పుడు వాళ్ళు కూడా అంతా విడిచేశారు. వాళ్ళ కుటుంబంకి వాళ్ళు ఏం సేవ చేస్తున్నారు అంతా కూడా విడిచేశారు ఒకటే. అంటే శ్రీకృష్ణుడే అందరికీ సర్వ ఆకర్షణీయ. సో భగవంతుడు వస్తున్నారు, భగవంతుడు అంటే ప్రతి ఒక్కరు త్వరనే వాళ్ళు సహజంగా వాళ్ళు అంతా విడిచిపెడతారు. అది ఇక్కడ మేము చూస్తున్నాం. అక్కడ ఆనందాతిరేకముతో శయనాసన భోజనాలను విడిచిపెట్టిరి. అంటే బలరాముడు పుట్టింది కూడా మేము చూస్తుండేది ఇక్కడ. సో దేవకి దేవము గర్భం నుంచి రోహిణి దేవానికి ట్రాన్స్ఫర్ చేశారు. సో ఇది ఎలా ట్రాన్స్ఫర్ చేశారు, ఇది ఎలా జరుగుతుంది? మనకి ఇప్పుడు టెక్నాలజీ లేదు. ఇప్పుడు ఇది సైన్స్లో ఏమో చేస్తున్నారు, టెస్ట్ ట్యూబ్ బేబీ అట్లా చేస్తున్నారు. ఇది చేస్తే కూడా వాళ్ళు
ఒక ఏం చెప్పేది ఒక పురుష ఒక స్త్రీది వాళ్ళదేమి ఇది ఉంది, ఆ వీర్యం మళ్ళీ ఇది, దాన్ని వాళ్ళు మిక్స్ చేస్తారు బయట. మిక్స్ చేసి తర్వాత ఒక దీనికి గర్భానికి, ఒక తల్లి గర్భానికి సరోగేట్ మొదలు ఏమో చెప్తారు, వాళ్ళుగా వేస్తారు వాళ్ళు. సో వాళ్ళు ఒక అదొక బిజినెస్ గాను చాలా జరుగుతుంది పాశ్చాత్య దేశంలో. సో కొంతమంది అలాగే వాళ్ళకి తల్లి వాళ్ళ గర్భంలో అది కాదు అనేదానికి వాళ్ళు దానికి మేము రెంట్ తీసుకున్నట్లు వాళ్ళు గర్భంని రెంట్గా వాళ్ళు పెంచుతారు. సో అంతా ఉంది. బట్ ఎనీవే అయితే ఒక గర్భం నుంచి ఇంకో గర్భంకి తీసేది మేము అది ఒక టైం లోగా ప్రవేశించడానికి అయింది అంతే. అది మరలా దాన్ని ఇంకో గర్భంకి తీసే కేసు అవ్వదు, మన టెక్నాలజీకి లేవు. ఇక్కడ చెప్తుండేది భగవంతుడు బలరాముడు ఫస్ట్గా యాక్చువల్లీ దేవకి గర్భంలోనే వచ్చింది. తర్వాత అది భగవంతుడ యోగమాయా శక్తి ప్రభావంతో వాళ్ళు రోహిణి గర్భానికి ప్రవేశించారు. ఆమె వాళ్ళు అనుకోండి దేవకి దేవి గర్భంలో అయింది, అబార్షన్ అయింది. అబార్షన్ అక్కడ ఇది అయింది, డెలివరీ అయింది, అది బిడ్డ ఇది కాలే అని అనుకున్నారు అందరూ. అది మిస్క్యారేజ్ అనుకున్నారు. అది లేదు, అది ట్రాన్స్ఫర్ భగవంతుడు చేసింది. సో ఇవంతా ప్రతి ఒక్కటి భగవంతుడ చేతిలో ఉన్నాయి, అన్ని అచింత్య శక్తి భగవంతుడి. యావది కాదు అనేది భగవంతుడికి. సో ఎనీథింగ్ ఇంపాసిబుల్. ఇంకా చెప్తారు ప్రభుపాద్, ఇంపాసిబుల్ ఈజ్ ద వర్డ్ ఇన్ ద డిక్షనరీ ఆఫ్ ద ఫూల్స్ అని చెప్తారు ఆచార్య శ్రీల ప్రభుపాద ఒక టైంలో. ఎలా అంటే అసాధ్యము అనేది ఏది భగవంతునికి లేదు, అచింత్యము అనేది లేదు. సో అది మనకి భౌతిక జగత్లో మనము ఒకటి మనకి అవుతుంది అవదు అని మనకి, భగవంతునికి ఏది అసాధ్యం అనేది కాదు, అది ప్రతి ఒక్కటి సాధ్యమే. అంటే సో ఎస్, భగవంతుడి అచింత్య శక్తి ప్రతి ఒక్కటి సాధ్యమవుతుంది. ఆమెకస్ ఇక్కడ సాదీపని ముని వాళ్ళ దీంట్లో శ్రీకృష్ణ ఆమెకు బలరాముడు వాడు నేర్చుకోంది విద్యార్థి జీవనం కూడా చెప్తారు. 64 రోజుల్లో వాళ్ళు 64 విద్యలు అని వైదిక విద్యలు ఉన్నాయి నేర్చుకున్నారంట. సో భగవంతుడే అది అన్ని విద్యలకి మూలము అయితే కూడా ఇప్పుడు ఒక గురువు మనకి కావాలి అని ఒక చూపేదానికి భగవంతుడు వెళ్ళింది సాందీపని ముని వాళ్ళ ఆశ్రయంలో. అయితే సాధారణ శిష్యుడు కాదు భగవంతుడు, సామాన్య శిష్యుడు కాదు. ప్రతి ఒక్క రోజు ఒక్కొక్కటి విద్య, ఎంతెంతో రకరకమైన విద్యలు. సో మనకి అవంతా నేర్చుకోవాలి అంటే ఎంత సంవత్సరాలు లేకుంటే ఎంతో జన్మాలు పడుతుందో. అయితే భగవంతునికి ఏదీ లేదు. భగవంతుడు చెప్తారు ఒక టైం వాళ్ళు సాందీపని ముని మార్నింగ్ టైం చెప్తుంటే తర్వాత బై ఈవినింగ్ దీంట్లో వాళ్ళు ప్రవీణులు, వాళ్ళు ఎక్స్పర్ట్. అది ప్రతి డిఫరెంట్ ఆర్ట్స్ అండ్ సైన్సెస్ ఆ బ్రాంచెస్. సో ఆ రకంగా వాళ్ళు చాలా షార్ట్ కోర్స్, చిన్న కోర్స్ భగవంతుడు చేశారంతే సాందీపని ముని దీంట్లో. లేక ఎంతో సంవత్సరాలు అంత లేదు, చిన్న ఇది క్రాష్ కోర్స్ చేసి భగవంతుడు మరలా తన దివ్య లీలకి వెళ్ళారు. భగవంతుడు హరే కృష్ణ. ఇంకెవరైనా ఏమైనా ఏదైనా భగవంతుడు లీలకి గురించి ఏమైనా యాడ్ చేయాలంటే యాడ్ చేయండి. చాలా డీటెయిల్గా ఉంది ఇక్కడ.